అందరికీ వందనాలు. నాకు 32 సంవత్సరాలప్పుడు నా భర్త చనిపోయి నా బిడ్డలు చిన్నపిల్లలు ఏమీ లేని స్థితిలో ఉండి మా ఆయనకి 1000 రూపాయలు జీతం. అప్పుడు ఇక ఈ దేవుడు నా పేరు పెట్టి మా అమ్మలాగా మా నాన్నలాగా పిలుస్తూ ఉన్నాడు. ఇక అప్పటి నుంచి 2002 నుంచి ఇప్పటి వరకు నేను ప్రభులో ఉన్నాను. అయితే 2016లో నేను బాప్టిజం తీసుకున్నాను. ఏదో ఒక రోజు నా పెద్దల మనోసంతానం పుట్టినరోజులకి ఏదన్నా పెట్టాలని మాకు ఆశ. కానీ ఈ అయ్యగారి ద్వారా అమ్మగారు పెట్టించారు 2 చోట్ల. పెట్టిన కాడే పెట్టకూడదు, వేరే కొంతమంది పెట్టాలి, వృద్ధులైన ఎవరైనా వాళ్ళకి భోజనం పెట్టాలని ఉన్న అయ్యగారు మీరు చెప్పండి అని చెప్పారు. అయితే ఫస్ట్ మా అమ్మగారు వాళ్ళు పొలం ఇచ్చారండి. అందులో ఫస్ట్ నీరే పళ్ళ 25,000 నష్టం. చక్కగా సమృద్ధికి నీళ్ళు బట్టి వేసయ్యా మేము ఇట్లా భోజనాలు బయట వాళ్ళ బంధువులు తీసుకొచ్చి అన్నిని తీసుకొచ్చి పెడితే ప్రేయర్ ఏమంటే నీలాంటి వారికి పెట్టాలని మా ఆశ. ఒకరోజు మేము పెడితే మాకు తృప్తి, దేవుడికి మహిమ వస్తుందండి. అందుకని పెట్టాలని అనుకున్నాము. ఈ 3 రోజులు పట్టిద్దాం. ముందు చెప్పాలంటే అయ్యగారికి ఫోన్ చేస్తే ఇక్కడ ఈరోజు ఖాళీగా ఉన్నాం కదా, ఇక్కడ దాకా వచ్చామమ్మా, మీరు అందరుగా చల్లగా ఈ సాక్ష్యం. ఆ బిడ్డలకు కూడా మంచి వివాహాలు బిడ్డలను చదివిస్తున్నాడు. మీరు కూడా దేవుని కలిగి ఉండండి, ఆయన మీకు సమృద్ధికి ఇస్తాడు, మీకు ఆరోగ్యాలు అన్నీ చల్లగా ఉండాలని కోరుకుంటున్నాను. చిన్న చదువు మా అమ్మ ఈరోజు చూడండి, సోమవరపు వెంకటరమణ గారు ల్యాండ్ గురించి అని చెప్పేసి మనకి అరుణ వృద్ధుల ఆశ్రమంలో అన్నదానం ఏర్పాటు చేశారు. వారి కుటుంబ సభ్యులు వెంకటరమణ గారికి ఇలాంటి కార్యక్రమాలు మరెన్నో జరుపుకోవాలని కోరుకుంటూ, అలాగే మనకు అన్నదానం ఏర్పాటు చేసినందుకు వారి కుటుంబ సభ్యులకు సోమవరపు వెంకటరమణ గారికి అన్నదాత సుఖీభవ, అన్నదాత సుఖీభవ, అన్నదాత సుఖీభవ. అలాగే మీ ఆశీర్వాదాలు కూడా వాళ్ళకి కావాలి కాబట్టి అందరూ ప్రార్థన చేయండి. ప్రార్థన చేస్తాను. దయల తండ్రి, ఇక్కడ అనేక మంది తండ్రులు ఉన్నారు. ఎదురందరినీ జ్ఞాపకం చేసుకున్నాయా అయ్యా, మీరు లోపంలో ఎంతో ప్రేమించారు, లోపంలో ప్రతి ఒక్కరిని ప్రేమించారు. అందరినీ మీ హస్తాలు పెట్టి ప్రార్థన చేస్తున్నాము. దయగల తండ్రి, వీళ్ళందరికీ నీ కనికరం, నీ కృప, నీ కటాక్షని వీళ్ళందరూ పొందుకొని మీ దీవెన పొందుకున్నట్లుగా నాయన కృప చూపండి. ఈరోజు వీళ్ళందరికీ భోజన సిద్ధపడి తీసుకొచ్చిన నీకు మాత్రం రణము గారిని కూడా మీరు దీవించండి అయ్యా. అయ్యా, తను కూడా వెనకాల భర్తను కోల్పోయి ఒంటరిగా ఎన్నో కష్టాలు అనుభవించిన బిడ్డ నాయన. అటువంటి బిడ్డ ఈరోజు వీళ్ళందరికీ భోజన సిద్ధపరిచి ఒకరోజు కష్టాన్ని భారించి పెడుతుండగా వీళ్ళందరికీ మీరు కలిగించండి. ఈ బిడ్డ కూడా కొన్ని మాటలు కూడా చెప్తుండగా మీరు కలిగించండి. పరిశుద్ధ నామములో వీళ్ళందరూ కూడా మీరు దీవించమని, వారిని స్వస్థపరచుమని, వారికి క్షేమము దయచేయమని, ఈ బిడ్డలకి దినదినము కూడా పగలు రాత్రి కూడా ఆహారం సమృద్ధిగా వస్త్రాలు సమృద్ధిగా సమకూర్చండి. ఏ కృప చూపి దయచేసి సహాయం చేయమని మీ చేతులకు అప్పగిస్తుంది. వీళ్ళందరూ కూడా దీవించమని మీ చేతులకు అప్పగించుకుంటే సీయ పరిశుద్ధ నామములో ప్రార్థన చేస్తుంది చెడు వేడుకుంటున్నాము. ఆమేన్. నీకే స్తుతి పాడెదను, నీకే స్తుతి పాడెదను. ఆరాధించెదా ఆత్మతో దేవా, ఆరాధించెదా సత్యముతోను, నా సతీరగా నా యేసయ్యా, నా సతీరగా నా యేసయ్యా. నీ నామమెంతో మధురమయ్యా, నీకే
ధవళావర్ణుడా రత్నావర్ణుడా అద్వితీయుడా మా యేసయ్యా ధవళావర్ణుడా రత్నావర్ణుడా అద్వితీయుడా మా యేసయ్యా నిత్యము నిన్నే స్తుతింతునయ్యా నిత్యము నిన్నే ప్రకటింతునయ్యా నిత్యము నిన్నే స్తుతింతునయ్యా నిత్యము నిన్నే ప్రకటింతునయ్యా నీ నామమెంతో మధురమయ్యా నీకే స్తుతి పాడెదను నీకే స్తుతి పాడెదను పరిశుద్ధుడవు పరిపూర్ణుడవు పావనుడవు ఓ యేసయ్యా పరిశుద్ధుడవు పరిపూర్ణుడవు పావనుడవు ఓ యేసయ్యా నిత్యము నిన్నే ఘనపరతునయ్యా నిత్యము నిన్నే కొనియాడేదనయ్యా నిత్యము నిన్నే ఘనపరతునయ్యా నిత్యము నిన్నే కొనియాడేదనయ్యా నీ నామమెంతో మధురమయ్యా నీకే స్తుతి పాడెదను నీకే స్తుతి పాడెదను ఆరాధించెదా ఆత్మతో దేవా ఆరాధించెదా సత్యముతోను నా సతీరగా నా యేసయ్యా నా సతీరగా నా యేసయ్యా నీ నామమెంతో మధురమయ్యా నీకే స్తుతి పాడెదను నీకే స్తుతి పాడెదను ఎనలేని ప్రేమ నా పైన చూపి నీ వారసునిగా చేసినావు నీ ప్రేమ నేను చాటెదన్ నా సర్వం నీవేసయ్యా నీ ప్రేమ నేను చాటెదన్ నా సర్వం నీవేసయ్యా ఎనలేని ప్రేమ నా పైన చూపి నీ వారసునిగా చేసినావు ఎనలేని ప్రేమ నా పైన చూపి నీ వారసునిగా చేసినావు నా శిక్షకు ప్రతిగా ప్రాణం పెట్టిన దేవా నీ సత్య మార్గములో నన్ను నడిపిన ప్రభువా నా శిక్షకు ప్రతిగా ప్రాణము పెట్టిన దేవా నీ సత్య మార్గములో
ఎనలేని ప్రేమ నా పైన చూపి నీ వారసునిగా చేసినావు. ఎనలేని ప్రేమ నా పైన చూపి నీ వారసునిగా చేసినావు. తండ్రి లేని నాకు పరమ తండ్రివి నీవై, ఒంటరినయ్యున్న నాతో నేనున్నానని అన్నావు. కన్నీరు తుడచి నన్నాదరించిన ఆ జాలినే మరువగలనా? కన్నీరు తుడచి నన్నాదరించిన ఆ జాలినే మరువగలనా? ఎనలేని ప్రేమ నాపై